హలో పీపుల్, వెల్కమ్ టు ప్రతిభా ఆఫీషియల్. వేడి వేడి బజ్జీలు చేస్తున్నా. వెదర్ చల్లగా ఉంది. బజ్జీలు వేసేవా అని మా అత్తమ్మ అయితే అడిగిందనమాట. ఎప్పుడు ఏం అడగదు. సో అడగంగానే కొన్ని ఆలుగడ్డ బజ్జీ, కొన్ని మిర్చి బజ్జీ, కొన్ని ఉల్లిపాయ బజ్జీలు అయితే వేసిన. సో తింటుంది. టేస్ట్ అయితే బాగుందని చెప్పింది. తర్వాత మా బాబుకు కూడా తీసుకుపోయి ఇచ్చిన. ఓన్లీ ఆలుగడ్డ బజ్జీలు సాస్ వేసి ఇచ్చిన. సో మా బాబుకి అయితే సాస్ వేసి ఇస్తే ఇష్టం అనమాట. సో ఇంకా వాడు కూడా తినేసి టేస్ట్ అయితే బాగానే ఉందని చెప్పిండు. ఇంకా వాడికి మిర్చి బజ్జీ అయితే వేయలేదు. తర్వాత ఇక నేను తింటున్నా. టేస్ట్ అయితే మస్తు కుదిరింది. చల్లగా ఉంది వెదర్ బయట. ఇంకా వేడివేడిగా అప్పుడే వేసుకొని తింటుంటే మస్తు అనిపించింది. మీలో ఎంతమందికి ఇట్లా వేడివేడి బజ్జీలు ఇష్టమో కామెంట్ చేసేయండి. వీడియో నచ్చితే లైక్ చేయండి.